안녕하세요. 저는 한양대학교 병원 호흡기 알레르기 내과의 박동원 교수라고 합니다. 만성 폐쇄성 폐질환이 어떤 질병인지 몇 가지 질문을 드리고 싶은데요. 숨이 차고 기침, 가래 증상이 꽤 오래되신 분들이 많으신 것 같아요. 이런 증상도 혹시 COPD일 수 있나요? 네, COPD의 증상이 맞고요. 만성 폐쇄성 폐질환, COPD라고 하는 질병의 가장 특징적인 질환이 호흡 곤란입니다. 그리고 기침, 그리고 가래가 있을 수 있는데요. 호흡곤란은 여러 가지 다양한 방식으로 표현을 하세요. 그래서 숨이 차다, 숨이 답답하다, 숨을 헐떡인다. 여러 가지 표현으로 표현되지만 결론은 호흡곤란이 이제 오래됐다라는 것이고요. 그리고 기침은 이제 반드시 동반되는 건 아니지만 만성 기침이 있는 경우에 만성 폐쇄성 폐질환의 증상일 수가 있고, 가래도 반드시 동반되지는 않지만 기침에서 끝에 묻어나오는 끈적한 가래가 있을 수가 있습니다. 그래서 우리가 이런 증상들이 흡연자에서 또 흔히 나타날 수 있어요. 근데 흡연이 또 만성 폐쇄성 폐질환의 또 위험 인자이기 때문에 흡연하신 분들은 이러한 기침, 가래, 호흡곤란이 단순히 담배 때문이겠거니 하는 그런 증상을 있을 수 있어서 무시하는 경우도 많거든요. 그래서 이러한 호흡곤란이나 기침, 가래가 있게 되면 만성 폐쇄성 폐질환을 한번 의심해 보는 것도 괜찮을 것 같습니다. 교수님, 그러면 이 COPD, 만성 폐쇄성 폐질환이 어떤 질병인지 정의를 좀 내려주시면 좋을 것 같아요. 그 만성 폐쇄성 폐질환은 이름만 딱 들으면 되게 어려워요. 근데 요거를 좀 풀이하자면 만성 폐쇄성 폐질환이면 폐쇄성 특징을 보이는 만성 폐질환이다라고 생각하시면 됩니다. 그래서 만성 폐질환은 이제 아까 얘기했던 호흡곤란이나 기침, 가래 등이 수년에서 수개월 이렇게 오랫동안 지속되는 경우가 이제 만성 폐질환이고, 폐쇄성이라 하면 우리가 호흡을 이제 두 가지로 나눌 수 있잖아요. 들이마시는 들숨과 내쉬는 날숨이 있는데, 이 들숨에서는 특별히 문제가 없는데 날숨을 할 때 이제 우리가 여러 가지 위험 인자나 여러 가지 그런 것들로 인해서 이제 폐가 파괴돼서 날숨이 제대로 나오지 않아서 이제 호흡곤란이 유발되는 것이죠. 그런 질병이라고 할 수 있겠습니다. 그러면 만성 폐쇄성 폐질환은 어떻게 진단하게 되나요? 네, 만성 폐쇄성 폐질환은 폐기능 검사를 통해서 폐활량을 측정해서 이제 확인할 수가 있어요. 아까 얘기했던 들숨과 날숨, 그래서 들이마시는 들숨은 잘 들어오는데 이 폐파괴로 인해서 내쉬는 날숨에 양이 떨어지는 거죠. 그래서 저희가 폐활량 검사를 통해서 들숨과 날숨의 양을 재서 들숨의 약 70% 이상을 날숨 때 1초 만에 배출하지 못하면 이제 폐가 이제 기능이 떨어졌다고 할 수 있고, 만성 폐쇄성 폐질환으로 진단할 수가 있고요. 우리가 폐를 사실 풍선처럼 비유를 해요. 그러니까 쉽게 이해하자면 풍선이 들숨 때 부풀었다가 날숨 때 쭉 빠져서 이제 원래대로 돌아가야 되는데, 만성 폐쇄성 폐질환 환자는 폐가 이제 파괴되면서 원래대로 돌아가지 못하고 그대로 그냥 풍선이 부푼 채로 남아 있는 거죠. 그래서 우리가 폐활량 검사를 하면 이제 들어가는 숨은 100인데 나오는 숨은 70도 안 나가면, 그러면 이제 남아 있는 저류하는 이제 공기들이 많아지게 되고, 그러면서 이제 호흡곤란을 유발하게 되는 것입니다. 실제 COPD 환자분들도 많이 있을까요? 네, 상당히 많아요. 사실 빈도만 본다면 고혈압, 당뇨, 고콜레스테롤 혈증 같은 이러한 질환들, 만성 질환이라고 하죠. 그런 질환들에 비해서 결코 숫자가 적지 않아요. 그리고 실제로 이 환자분들을 이제 얼마나 의사를 찾아갔는지 그런 것들을 확인해 본다면 거의 한 2.5% 정도, 통계적으로는 한 2.5% 정도밖에는 의사를 찾아가지 않는다라고 되어 있어서, 아직 우리에게 이제 그런 분들을 빨리 이제 진단하고 치료로 이끄는 게 되게 중요할 수 있습니다. 그래서 저희가 만성 폐쇄성 폐질환을 이렇게 중요성을 알리고 심각성을 알리고 대중들에게 널리 알리기 위해서 2002년부터 결핵 및 호흡기학회에서는 폐의 날을 지정해서, 그게 아마 10월 둘째 주 수요일일 거예요. 그래서 아마 이제 곧 다가오는데, 그런 행사를 통해서 이러한 만성 폐쇄성 폐질환의 홍보를 하고 있습니다. 그럼 교수님, COPD의 주요 위험 요인은 어떤 것들이 있을까요? COPD 환자에서 가장 중요한 위험 인자는 흡연입니다. 흡연이 중요한 이유는 여러 가지가 있는데, 흡연을 함으로써 폐 염증도 유발하고 폐 구조도 파괴할 수 있고요. 그리고 또 하나의 중요한 것이, 흡연을 하게 되면 기침 가래 증상이 많아져요. 그러면은 만성 폐쇄성 폐질환으로 의심할 만한 증상이 나와도
흡연으로 인해서 이건 담배 때문에 그런 거야, 그렇게 오해할 수 있고 그냥 흘려 넘어갈 수가 있는 가장 위험한 부분이 있고요. 또 하나는 흡연을 하게 되면 폐 기능이 떨어져요. 근데 그 속도가 일반인에 비해서 더 빨리 떨어집니다. 그렇기 때문에 이런 흡연은 되게 중요한 위험 인자가 되고, 임신 중에 흡연을 하는 경우도 태아에게 안 좋은 영향을 미칠 수 있다라고, 태아의 폐 성장이나 이런 것들에 안 좋은 영향을 있을 수 있기 때문에 흡연은 임신부나 또는 주변 가족에게도 좋지 않아요. 그래서 간접 흡연에 노출되면 또 폐 기능이 영향을 받을 수 있고 만성 폐성 폐질환의 또 주요 원인이 될 수도 있습니다. 또한 여러 가지 다른 오염 물질, 그리고 대기 오염, 그리고 직업이나 환경에서 노출될 수 있는 여러 가지 다양한 그런 분진이나 이런 것들이 만성 폐성 폐질환의 원인이 될 수 있어서, 사실 담배를 안 피는 경우에도 이런 만성 폐성 폐질환이 생길 수가 있습니다. 또 하나는 이제 우리가 살면서 수많은 감염에 노출되지 않습니까? 근데 어렸을 때 어떤 큰 병에, 그러니까 호흡기 질환을 앓았다거나 그렇게 폐를 파괴되는 경우가 있을 수 있어요. 그래서 그게 낫더라도 나중에 만성 폐성 폐질환으로 발현되는 경우가 있기 때문에 우리가 다양한 원인에 의해서 이제 만성 폐성 폐질환이 발생할 수가 있죠. 그러면 COPD 치료는 어떻게 이루어지죠? COPD 치료는 일단 두 가지로 나뉠 수가 있어요. 약물적 치료하고 비약물적 치료로 나눌 수가 있는데, 약물적 치료는 저희가 약을 드리는 겁니다. 그래서 고민할 건 없지만 대충 말씀을 드리면 일단 기관지 확장제가 중요하고요. 기관지를 넓혀줘서 아까 말했던 들숨이 들어오는 것에 비해서 날숨이 좀 잘 나갈 수 있게 도움을 주고, 또한 이제 폐의 염증들, 기도의 염증들을 완화시키기 위한 항염증제 성분이 담긴 흡입기를 통해서 이런 것들을 전달하게 됩니다. 그래서 흡입기 처방을 하게 돼요. 그래서 흡입기를 잘 흡입하시고 이런 식으로 이제 유도를 하게 되는 게 약물적 치료가 되겠고요. 네, 비약물적 치료에서는 일단 아까 말했던 위험 인자들이 많잖아요. 대표적으로 흡연이 있고요. 그 다음에 어떤 직업 환경적 노출이 있는데, 흡연이 위험한 원인이기 때문에 담배 피는 분들은 당연히 금연을 해야 되겠죠. 그리고 그런 직업 환경적으로 노출될 만한 분들은, 그런 분들은 미리 보호구를 잘 착용한다든지 여러 가지 비약물적으로 만성 폐성 폐질환을 호전시키고 악화를 막을 수 있는 방법을 이제 권장해 드립니다. 네, COPD 치료받는 환자들이 어떤 부분을 가장 힘들어하시는지 궁금해요. 되게 좋은 질문입니다. 그 만성 폐성 폐질환 환자분들이 가장 제가 볼 때 중요하게 생각하는 부분은 호흡곤란이 이게 얼마만큼 지속되고 이게 나중에는 내 폐가 괜찮을까라는 두려움이 사실 가장 클 것 같아요. 그래서 저희는 이제 치료하는 입장이다 보니까 환자분이 폐활량 검사를 계속 지속적으로 하고 흡입기를 계속 처방하면서 계속 이끌어 나가는 입장인데, 환자분들이 이거에 대해서 앞으로 폐 기능이 떨어질 것 같은 불안감, 그런 것들이 상당히 클 것 같아요. 그래서 이 자리를 빌어서 말씀을 드리면, 만성 폐성 폐질환 호흡기 질환은 우리가 흡입기 치료를 잘하고 아까 얘기했던 급성 악화, 즉 감염이나 어떤 나쁜 요인으로 인해서 갑자기 나빠지는 증상들이 적어지면 적어질수록 환자분의 폐 기능은 잘 유지가 되고, 그런 것들을 잘 보존시켜서 우리가 나중에까지 숨을 편안하게 쉴 수 있게 할 수 있는 약들이 충분히 좋은 게 많다는 것들을 꼭 기억해 주셨으면 좋겠습니다. 코로나 백신, 이제 이 백신을 맞는 접종법이나 이 COPD 환자분들에게 뭐 주의할 사항들이 있다면 어떤 게 있을까요? 사실 백신에 대한 불안감이 많아서 많은 분들이 저희 호흡기내과 환자분들, 특히 만성 폐성 폐질환으로 규칙적으로 외래를 방문하는 분들이 항상 여쭤보세요. 본인이 맞아도 되는가? 저희가 사실 매년 이미 그 가을철만 되면 독감 예방 접종을 하고 있고, 매년 어느 정도 시기가 되면은 폐렴 예방구균 접종도 하고 있어요. 그 이유는 환자분의 감염을 미리 막기 위한 겁니다. 만약에 만성 폐성 폐질환 환자가 이제 감염에 노출되게 되면 만성 폐성 폐질환 질환 자체가 나빠져요. 그렇기 때문에 그런 감염을 미리 막는 것이 중요해서 감기 안 걸리게 하는 게 무엇보다 중요하거든요. 코로나도 마찬가지입니다. 코로나가 우리에 노출되게 되면은 증상이 나빠지고 호흡곤란이 심해지고 궁극적으로 만성 폐성 폐질환의 질환 자체가 나빠질 수 있어요. 그래서 그런 것들을 막는 예방접종은 반드시 필요합니다. 그래서 불안감이 물론 많으시겠지만 손해보다 이득이 훨씬 많은
부분이기 때문에 반드시 예방접종을 하시는 걸 권장을 드립니다. 그러면 여기서 만성 폐쇄성 폐질환 환자들이 예방과 관리를 위해서 뭔가 생활 수칙을 한번 정리를 해주신다면 어떤 걸 추천해 주실까요? 네, 만성 폐쇄성 폐질환 환자분의 생활 수칙이라고 이제 저희가 좀 말씀을 드린다면 가장 중요한 것이 감염에 노출되지 않도록 하는 거예요. 그래서 개인 위생을 상당히 철저히 해서 감기에 걸리지 않게, 그래서 만성 폐쇄성 폐질환 질환 자체가 급성 악화되는 것을 막는 게 중요하고요. 또 하나는 환자분들이 이제 호흡 곤란이 있어서 많이 움직이지 못하고, 그래서 근육도 약해지고 그럴 수 있기 때문에 운동을 많이 하셔야 돼요. 운동이라 하면 막 뛰고 막 이런 게 아니라 적절히 걷는 것고, 그리고 계단을 이제 한두 층 이렇게 열심히 올라다니는 그런 습관들, 그런 것들에서 이제 폐활량이 유지되는 게 시작이 된다고 생각합니다. 네. 건강한 요일의 앨리스, 좋아요, 구독 부탁드려요.